ఫోన్ పే లేదు. ఈ రోజుల్లో డబ్బులు సంపాదన చాలా ఈజీరా. ఆ సమయం వచ్చి చెప్తాను. గుద్ది సరిపోతున్నా తాయిస్తున్నా గుద్ది సరిపోతున్నా మంచి పడిపోతుంది. ఉండరా నీకు ఎందుకే తొక్కే చెప్తాను. చిన్న దెబ్బ ఏం కానట్టు ఉందండి, వెళ్ళిపోతాను. ఏ చిన్న దెబ్బ పెట్టండి, చిన్న దెబ్బ గుద్దేసి వెళ్ళిపోతున్నారు. చిన్న దెబ్బ అంటారు. ఫామాలోకి వెళ్ళిపోయాడండి. వెళ్ళిస్తే హాస్పిటల్ తీసుకెళ్తున్నారు. పోలీస్ కంప్లైంట్ ఇచ్చేమంటే ఇచ్చేస్తాం. మీరు పోలీస్ స్టేషన్ కోర్టులో తేల్చుకుంటూ రండి. పోలీస్ స్టేషన్ కోర్టు గిట్టి ఏం వద్దులేండి, నా దగ్గర ఎంతనే చూసుకుని ఇచ్చేస్తాను. డబ్బులు ఏం లేవండి, ఫోన్ పే చేస్తాను. మీకు నెంబర్ చెప్పండి. 944146 అయిపోయింది చూసుకోండి. ఓకే అయితే నేను వస్తాను. మరి అన్న యాక్టింగ్ బాగా చేసిన 50 కొట్టినట్టు ఫోన్ పే చూడు ఒకసారి చెక్ చేయి. నాకు కొట్టాడటే చూడు నా ఫోన్ లేదు. అమ్మాయి ఉన్నాడు బాబు. లేదు ఫోన్ పే లేదు.